देखो ना जुल्फों से कैसे जुल्फों से तेरी चुपती प्यारी प्यारी सी मुस्कानें हैं और শত শত প্রাপ্তি অপ্রাপ্তি নিয়ে ক্ষণিকের জীবন মায়া করলে চলবে না। সব থেকে প্রিয় জিনিসটাকেও ছুঁড়ে ফেলার সাহস থাকতে হবে। আমি চুপি হিসারে আসি, জানো নাকি তোমায় আমি কত ভালোবাসি। শোনো খারাপের মেয়ে আমি তোমায় বাসি ভালো। हो हाथों में हाथ तेरा मेरे सीने की धड़कन है बन गया माहिया। DJ